밖에는 비가 내리고, 지금 불을 떼고 있어요. 이렇게 불을 떼다 보니까 벨라가 밖에 비가 오고 울타리 안에 있었는데 추웠나 봐요. 옷을 입혀도 입지 않으려고 해가지고 제가 저희 불 때는 부엌으로 데리고 왔더니 아주 얌전하게 아주 앉아있네요. 아우 멋있다 벨라야. 아우 세상 잠이 오고 그래? 아니야 아니야 있어. 왜 또 내려. 뭐 맘마 먹어. 엄마한테 그러지 말고 맘마 먹자. 벨라 맘마 먹자. 어. 엄마 여기서 지켜줄게. 벨라 맘마 먹어. 델피는 골라 먹지 않고 막 먹는데 벨라는 이제 지금 사료가 몇 가지 색이 섞였어요 지금. 그러다 보니까 자기 취향껏 골라서 먹느라고 이렇게 질질 흘린답니다. 우리 벨라는. 얘는 많이는 안 먹어도 편식하는 편이어가지고 우리 벨라가 의외로 까다로워요. 입맛이 까다로워가지고 퍽퍽 먹는 편이 아니고 이렇게 좋은 거만 골라서 먹고 있습니다. 자기 입에 맞는 사료가 또 따로 있겠죠. 그래가지고 이렇게 골라서 먹느라고 저렇게 다 흘리고 있습니다. 울타리 안에는 저희가 충분하게 이불이고 깔아놨기 때문에 들어가면 되는데 이렇게 불 뗄 때는 꼭 벨라는 여기 오고 싶어요. 이 주방에 오고 싶어 해가지고 제가 불 뗄 때는 꼭 데리고 나온답니다. 오늘은 비가 오는 관계로 벨라 얼굴 보여줬어? 비가 오는 관계로 오늘은 산불은 보지 않고요. 야간 산불은 나가지 않고 오늘은 저희 견들과 이렇게 불 떼고 이제 델핀도 좀 이따 데리고 들어올 건데요. 저희 남편이 오기 전까지 애들 여기서 쉬게 할 겁니다. 저희 남편은 개털 날린다고 엄청나게 싫어해요. 엄청나게 싫어해가지고 남편이 한 6시 돼가지고 5시 반에 오는데요. 그 전에 애들 데리고 들어와가지고 뛰어놀게 할 겁니다. 즐거운 오후 시간 내십시오. 감사합니다.